ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތަށް ކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. މި ދަންފަޅީގެ އާނަންދަ ޝަރަފްވެރި މެހްމާން، ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފު ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރު، ވަޑައިގެން ތިބި ހުންނަ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގަ ވާދަކުރާ ވާހަކަދެއްކުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ދުނިޔެއަކީ ކުޑަކުޑަ ތަންކޮޅެއް، ކުޑަކުޑަ ތަނެއް. ދުނިޔޭގަ ހިނގާ ކޮންމެ ކަމެއްވެސް ކުޑަކުޑަ ހިނދުކޮޅެއް ތެރޭގަ ދުނިޔޭގެ ލޯތަކަށް ފެނިގެންދޭ. ހަމަ މި ބީދާ ދިވެހިން އުޅޭ ގޮތާ، ދިވެހިންގެ ގަބޫލުކުރުންތަކާ، ދިވެހިން ކުރާ ކަންތައްތައްވެސް ދުނިޔޭގެ ލޯތަކަށް ފެނިގެންދޭ. މިއަދު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ މި މައުޟޫޢު. އާދެ، ދުނިޔޭގެ ލޯތަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ދައްކަންވާނީ މިނިވަން ބައެއްގެ ގޮތުގަ. އަޅުވެތިކަމުގަ އޮންނާނެ ޤައުމެއް ނޫންކަން. އަޅުގަނޑުމެން މި ރާއްޖެ ކިތަންމެ ކުޑަވިޔަސް، އަޅުގަނޑުމެންގެ މި ރާއްޖެ އެހެން ބަޔަކަށް ނުވިއްކާނެކަން. އަޅުގަނޑުމެންގެ މިނިވަންކަން ތާރީހީ ގޮތުން ބަލާލާއިރު އެތައް ފަހަރަކު ވަނީ ގެއްލިފަ. ނަމަވެސް، އެއިން ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ދިވެހިން ވަނީ ސަލާމަތްވެފަ. އެންމެ ފުރަތަމަ ޕޯޗުގީޒުން އަޅުގަނޑުމެން އަޅުވެތިކުރި. އެއަށްފަހު މަލާބާރުން އެމީހުންގެ ބާރުގެ ދަށުން އަޅުގަނޑުމެން ގެންދިޔަ. އެއަށްފަހު އިނގިރޭސީންގެ ނުބާ ނުލަފާ ރޭވުންތަކުން އެމީހުން އަޅުގަނޑުމެން އެމީހުންގެ އަތްދަށަށް ގެންދިޔަ. ނަމަވެސް، އެއިން ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ވަނީ ސަލާމަތްވެފަ. ވީމާ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ. އާދެ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ އިސްލާމީ ޤައުމެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ދިވެހިންނަކީ މުސްލިމް ބައެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް ލިބޭ ކާމިޔާބާ ކުރިއެރުމުގެ ސިއްރަކީ މި އިސްލާމް ދީން. މި އިސްލާމް ދީން ދޫކޮށްލާގެން އަޅުގަނޑުމެންނަށް ވާނެ މޮޅެއް، ހޯދޭނެ ކާމިޔާބެއް، ލިބޭނެ ނަޞްރެއް ނޯންނާނެ. މިފަދަ ސައްތައިން ސައްތަ މުސްލިމް މުޖްތަމަޢެއް ދުނިޔޭގަ އެބައޮތްތޯ؟ އާދެ، ނެތް. ވީމާ، އަޅުގަނޑުމެން ދައްކަންވާނީ އިސްލާމީ ރިވެތި މެދުމިނުގެ އުސޫލުތައް. އަޅުގަނޑުމެން ކާބަފައިން މި ދީނުގަ އެތައް ދުވަހެއް ހޭދަކޮށްފައިވާ ކަމަށް. އިސްލާމް މުސްލިމުންގެ ރިވެތި ނަމޫނާތައް، އިސްލާމީ ޝިޢާރުތަކާ ނިދާތައް. އަޅުގަނޑުމެން ތެރޭގައި ހައްދުފަހަނައަޅާފައިވާ ފިކުރުތަކާ ގޮތްތައް ދުވަހަކުވެސް މި ދުނިޔޭގެ ލޯތަކަށް ދައްކާގެން ނުވާނެ. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް ގެއްލުންތަކެއް ކުރިމަތިވާނެ. އަޅުގަނޑުމެން ދައްކަންވާނީ އަޅުގަނޑުމެން ތިބީ މި އިސްލާމް ދީނުގެ ހިމާޔަތުގައިކަން. އާދެ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ގުދުރަތީ ރީތިކަމާ އަޅުގަނޑުމެން ދިވެހިންގެ ރީތި ސިފަތައް. އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ގޮތުން ދުނިޔެމަތީގަ ސުވަރުގެ. އަޅުގަނޑުމެންނަށް ވަނީ ކަނޑު އަޑީގެ ރީތި ބަގީޗާތަކެއް ލިބިފަ. ބޯ ކިރުފޮދެއްހާ ހުދު ދޮންވެލިގަނޑެއް ލިބިފަ. އަޅުގަނޑުމެން ނޭވާލަމުންދަނީ ނުސާފުކަމެއް، ކިލަބުކަމެއް ނެތް، ހިތްގައިމު ވާރުވަޅިތަކާ ފެހިކަންގަދަ ބޯ ގަސްތަކުގެ ތެރެއަށް. އަޅުގަނޑުމެން ދައްކަންވާނީ މި ރީތިކަން، މި ޗާލުކަން، މި ނަލަކަން. މިތަންތަނަށް ގެނެވޭ ތަރައްގީތައް. ވީމާ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ގުދުރަތީ ރީތިކަމާ ރީތި ސިފަތައް. އާދެ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އަމިއްލަވަންތަކަން. އަޅުގަނޑުމެންނަށް އަމިއްލަ ބަހެއް ލިބިފައިވާ ކަމަށް. އަޅުގަނޑުމެންނަށް އަމިއްލަ އަކުރެއް ލިބިފައިވާ ކަމަށް. އަދި އަޅުގަނޑުމެންނަށް އަމިއްލަ ތާރީހަކާ ސަޤާފަތެއް ލިބިފައި އޮތްކަން. ވީމާ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އަމިއްލަކަން، އަމިއްލަވަންތަކަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ޚުލާޞާ ގޮތުގައި ދަންނަވާނީ، ދުނިޔޭގެ ލޯތަކަށް ދިވެހިރާއްޖެ ދައްކަންވާނީ މިނިވަން ބައެއްގެ ގޮތުގައި، އިސްލާމީ ޤައުމެއްގެ ގޮތުގައި، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ގުދުރަތީ ރީތިކަމާ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ރީތި ސިފަތަކެއް، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖެއަކީ އަބަދުމެ އަބަދު ރީތި ޤައުމެއް ގޮތުގައި ލެއްވުން. އަދި ރިވެތި ސިފަތަކެއް ލިބިފައިވާ ޤައުމެއް ގޮތުން ލެއްވުން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.